ސިންގަޕޯ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް އައިސް، އަޅުގަނޑުގެ ދަތުރު ކެމްބޯޑިއާއިން ފެށުމަށްޓަކާ، ކެމްބޯޑިއާގެ ރަށެއްކަމުގައިވާ ސިމް ރީޕް ނަމަކަށް ކިޔާ ރަށަކަށް ދާން. އަޅުގަނޑުގެ ފަހަތުން ތި ފެނިވަޑައިގަންނަވަނީ އަންކޯގެ ހުންނަ ރެފަލްސް ހޮޓެލް. މީ ފައިވް ސްޓާ ހޮޓެލެއް. މި ހޮޓެލްގެ ކުރިމަތީގައި އޮތް ބަގީޗާއެއް މީ. މިތަނަކީ މީސްމީހުން އައިސް ހަވީރުގެ ފިނީގަ އިށީނދެލައިގެން ތިބެލަން ވެސް ވަރަށް ރަނގަޅަށް ހަދާލާފައިވާ ތަނެއް. އަޅުގަނޑުގެ ކުރިމަތީގަ އެބަހުރި ވަރަށް މުހިއްމު އިމާރާތެއް. އެ އިމާރާތަކީ މި ޤައުމަށް ނިސްބަތްވާ އެންމެ އިޙްތިރާމް ކުރާ ޕްރިންސް ސިހަނުކްގެ ގަނޑުވަރެއް. އެމަނިކުފާނު މިތަނަށް ޒިޔާރަތް ކުރައްވާއިރުގަ އޭނަ ހުންނަވާ ގަނޑުވަރު. މި ހޮޓަލުގެ އެތެރޭގަ ކޮޅުކޮޅަށް ހިންގަވާލައްވާ ބައްލަވާލައްވާއިރުގަ ވަށައިގެން ފެންނަން ހުރި ޒީނަތްތެރި ކުރުމުގަ ބޭނުންކޮށްފައިވާ އުސޫލާ އަދި މިތާގަ ޖަހާފައިވާ ފަރުނީޗަރަކީ އިރުމައްޗާ ހުޅަނގުގެ ރަހަ އެއްވަރަކަށް ލައްވާފަ ހުރިކަން ދައްކުވާދޭ އެއްޗެއް. މިއީ ފުރިހަމަ ލަގްޒަރީ ހޮޓަލެއް ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މިތަނުން ލިބޭ ޚިދްމަތުގެ ފެންވަރުވެސް އެކަން ސާބިތުކޮށްދޭ. މި ހޮޓަލުގަ ބޭނުންކުރާ ލިފްޓަކީ މިޒަމާނުގެ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ހަދާފަ ހުރި ލިފްޓެއް ނަމަވެސް، އެންމެ ކުރީގަ ލިފްޓް ހަދާފަ ހުންނަ އާސާރީ ގޮތްގަނޑު ނެރެފަ އެބަހުރި. ބޭރު ފެންނަ ދަގަނޑު ދަމާދޮރަކުން ލިފްޓަށް އަރާ ފައިބަން ހުންނަނީ. މިއީ ގިނަ ބަޔަކު ތިބެވޭ ގޮތަށް ހަދާފަ ހުރި ހޮޓަލެއް ކަމުގަ ވިޔަސް، ފާޑުވެރި ތަނަވަސް އާއިލާތަކުން ގެދޮރު ހަދާފަ ހުންނަ ތަފްސީލަށް ސަމާލުކަން ދޭ އުސޫލު ވަރަށް ރަނގަޅަށް ފެންނަން އެބަހުރި. ކެމްބޯޑިއާގެ ޝަހަރެއް ކަމުގަވާ ސީމް ރިޕްގަ ހަދާފަވާ އަންކޯރް ވަޓް ނަމަކަށް ކިޔާ ފައްޅިއެއް. މި ފައްޅިއަކީ މި ޤައުމުގެ ރައްޔިތުން ބުނާ ގޮތުގަ ވިއްޔާ ދުނިޔޭގެ އަޖާއިބުތަކުގެ ތެރެއިން އަޖާއިބެއްގެ ގޮތުގަ ހިމެނޭ ފަދަ ތަނެއް. އެތައް ސަބަބުތަކަކާ ގުޅިފަވޭ. ފުރަތަމަ ސަބަބަކީ ދުނިޔޭގަ އެއްވެސް ތަނެއްގަ ދީނީ ގޮތުން، ދީނީ ބިނާއެއް ގޮތުގަ ހަދާފަވާ އެންމެ ބޮޑު ބިނާ ކަމަށްވުން. މި ފައްޅިއަކީ، ފައްޅި އިމާރާތްކުރި ޒަމާނުގަ މި އިމާރާތްކުރެއްވި ރަސްގެފާނު ހިންދީ ދީނުގެ ވިޝްނު ކަލާނގެއަށް ނިސްބަތްކޮށް ހަދާފަވާ ފައްޅި. އަޅުގަނޑު މިހާރު މިހިރީ މި ފައްޅީގެ އިރުމަތީ ފަރާތު ދޮރާއްޓާ ދިމާ ކުރިމަތީގަ. މިތާގަ އެބަހުރި ވަށައިގެން ކޮންމެ ފަރާތެއްގަ ދޮރާއްޓެއް. މި ދޮރާއްޓަށް ދީފަވާ ނަމަކީ ކިންގްސް ގޭޓް. މީ އަންކޯ ވާޓްގެ ހުޅަނގު ދޮރާށި. ފަހަތުން ފެނިވަޑައިގަންނަވަން ފެންނަނީ ފަހަތުން މިތަނަށް ވަދެވެން އޮތް މަގު. ކުރިމަތީގަ އިރުމަތި ފަރާތުގަ ވެސް ދޮރާއްޓެއް އެބަހުރި. އަޅުގަނޑު ކަނާތް ފަރާތުން ދެކުނު ފަރާތުގަ ވެސް އެބަހުރި. އަދި އުތުރު ފަރާތުގަ ވެސް އެބަހުރި. އަޅުގަނޑުގެ ފުރަގަހުން ތި ފެނިވަޑައިގަންނަވަނީ އަންކޯ ވާޓްގެ ހުޅަނގު ފަރާތުގަ އޮންނަ ކޯސްވޭ. މީ ހުޅަނގު ފަރާތުން ވަދެވެން ހުންނަ ދޮރު ނުވަތަ ދޮރާށި. މި ފައްޅި ބިނާކޮށްފަ ވަނީ 12 ވަނަ ޤަރުނުގެ ތެރޭގަ ސޫރިޔަ ވަރްމަން ދޭއްގެ ވެރިކަމުގެ ތެރޭގަ. މިތަނުގެ ބިނާޔަކީ ހިންދީ ދީނުގެ ބިނާކުރުމުގެ ބަނާވަޓަށް ކޮށްފައިވާ ބިނާއެއް. މިއަދު އަންކޯ ވަޓް މި ބަހުގެ މާނަ ކުރެވޭ ގޮތަކީ ޝަހަރުގެ ފައްޅި ކަމުގަ. މި ސަރަހައްދުގަ ހަދާފަ ހުރި އެހެން ފައްޅިތަކާ ޚިލާފަށް، މި ފައްޅިއަކީ ފުރަތަމަ ބިނާ ކުރީއްސުރެ މިއަދާ ހަމަޔަށްވެސް ބޭނުން ކުރަމުން އަންނަ ފައްޅިއެއް. މި ފައްޅިއަކީ ކެމްބޯޑިއާގެ ރައްޔިތުން އެކަމަކަށް އެންމެ ފަޚުރުވެރިވާ ބިނާ. މިތަނަށް ކިޔަނީ އެކޯ ޗޭމްބަ. އޭގެ ބޭނުމަކީ މީހަކު ހިތްދަތިވެ ހާލަތެއް މެދުވެރިވެއްޖެ ހިނދެއްގަ އެމީހަކު އައިސް މިތާ ހުއްޓިފަ މޭގަ ތިން ފަހަރު ޖަހާނެ. ޖަހާއިރު އެމީހާގެ ހިތްހަމަޖެހުމަށްޓަކާ ތަސައްލީ ހޯދުން. މިހާރު ދެން އެމީހާގެ ހިތް އުފާވެފަވާ ކަމަށް ބަލަނީ. މި ފައްޅީގެ ވަށާގެން ހުރި 3.5 ކިލޯމީޓަރުގެ ދިގު މާ ފާރުގެ ބޭރުން ކަންޒެއް ހަދާފަ އެބައޮވޭ. އެ ކަންޒުގެ ބޭނުމަކީ ސަރަހައްދަށް ހިމާޔަތް ހޯދާދިނުން. މީ ބޭޔޯން ޓެމްޕަލް ނަމަކަށް ކިޔާ ފައްޅިއެއް. މި ފައްޅި އިމާރާތްކޮށްފަ ވަނީ 12 ވަނަ ޤަރުނުގެ ތެރޭގަ. މި ފައްޅީގެ ދެކުނު ފަރާތު ގޭޓުގަ އަޅުގަނޑު މިހާރު މިހިރީ. ފަހަތުން ތި ފެނިވަޑައިގަންނަވަނީ އެ ފައްޅި. މީ އަންކޯރް ވަޓަށްވުރެ ކުޑަ ތަންކޮޅެއް އުތުރުގަ ހަދާފަ ހުރި ފައްޅިއެއް. މި ފައްޅިއަކީ ކިންގް ޖަޔާ ވަރްމަންގެ ޒަމާނުގަ ތަނުގެ ވެރިކަން ކުރާ ރަށް އެހެން ސަރަހައްދަކަށް ބަދަލުކުރުމުގެ މަޤްޞަދުގަ އަންކޯ ޓޮމް އަދި ބޭޔޯން ޓެމްޕަލަށް ބަދަލު ކުރެވުނީ. މީ މި ފައްޅީގެ މެދު ބައި، އަދި މެދު ބައިގެ އެންމެ މަތި މިހާރު މި ހިސާބަކީ. މިއީ ހަމައެކަނި މި ސަރަހައްދުގަ ހުރި ބުދުދީނުގެ ފައްޅިއަކީ. 13 ވަނަ ޤަރުނުގެ ފަހުކޮޅުގަ ސްރީލަންކާގަ 10 އަހަރު ހޭދަ ކުރެއްވުމަށް ފަހުގަ ކިންގް ޖަޔަވަރްމަން އަށްވަނާގެ ދަނބިދަރިކަލުން އެނބުރި މި ޤައުމަށް ވަޑައިގެން މި ތަނުގެ ޤައުމީ ދީނަކީ ބުދުދީން ކަމަށް ބަދަލު ކުރެއްވި. އަޅުގަނޑުގެ ކަނާތުން ފެނިވަޑައިގަންނަވަން ތިޔަ ފެންނަނީ އެލެފެންޓް ޓެރެސް ނަމަކަށް ކިޔާ ތަނެއް. މިތާ ވަށައިގެން ފެންނަ މި ފެންނަ ހައްތާވެސް ލޯޓަސް ގަސްގަސް. ލޯޓަސް މަލަކީ ބުދުދީނުގަ އަޅުކަން ކުރާއިރުގަ އެމީހުން ފައްޅިއަށް ގެންދާ އެއްޗެއް. އަނެއްކާ އެ ގަހުގެ މުލަކީ ވެސް ފައިދާހުރި އެއްޗެއް. އަދި ގަހުގެ ފަތް ބޭނުން ކުރަނީ ކާއެއްޗިތި ހަދާއިރުގަ ކާއެއްޗިތީގެ ވަށައިގެން ބޭރުގަ ލާން. މީ ޕިންކް ޓެމްޕަލް ނުވަތަ އަންހެނުންގެ ޓެމްޕަލް ނަމަކަށް ނަންދެވިފައިވާ ތަނެއް. މިތަން ހަދާ މިވަނީ އަންކޯރ ކުރިން އެކޮޑައި އަންކޯރ ޓެމްޕަލާ 25 ކިލޯމީޓަރ ދުރުގަ. މިތާގެ ތަންތަން މި ހަދާ މި ފެންނަނީ ހިލަޔަކީ ތިން ބާވަތެއް ހިލައެއް އުޅޭ. އެއްވައްތަރަކީ ލައިމްސްޓޯން، އަނެއް ވައްތަރަކީ ގްރަނައިޓް، ދެން މި ހުންނަނީ ހަމަ އާދައިގެ ހިލަ. މި ތިން ބާވަތުން މި އެއްޗެތި ހަދާ މިތާ މި ފެންނަނީ. މި ފައްޅިއަކީ 10 ވަނަ ގަރުނުގެ ތެރޭގަ ހަދާފައިވާ ފައްޅިއެއް. އަދި އެހާ ކުރީގަ ހަދާފައިވާ ފައްޅިއެއް ނަމަވެސް، ބަލާލީމަ މިތަނުގަ ކޮށްފަ ހުރި މަސައްކަތުގެ ފެންވަރު ވަރަށް ރަނގަޅަށް އެނގެން އެބަހުރި. ވަރަށް ކަވި، ވަރަށް ކުދިކުދި ކެނޑުންތައް އެގޮތް މިގޮތަށް ކަނޑާފަ އެހެރަ ފެންނަނީ ޒާތްޒާތުގެ ހިލާގަ. އެހެން މަސައްކަތްތެރިކަމުގެ ފެންވަރުވެސް މީން އެބަ ދައްކާދޭ. އެފަދަ ކުރީ ޒަމާނެއްގަ ދިރިއުޅުނު މީހުންގެ ހިތުގަޔާ އަދި އެ ބައެއްގެ މައްޗަށް ވެރިކަން ކުރައްވާފައިވާ ރަސްރަސްކަލުންގެ ހިތްޕުޅުގަ ދީނީ ކަންތައްތަކަށް ދެއްވާފައިވާ އަހައްމިއްޔަތު މިތަންތަން ބަލާލީމާ މި ފެންނަން އެހުރީ. އެހެން ނަމަވެސް، އާންމުންގެ ދިރިއުޅުމުގެ ފެންވަރު އޮތީ ވަރަށް ސާދާކޮށްކަން މިހާރުވެސް ގެދޮރު ހަދާފާ ހުރި ފެންވަރުން ވަރަށް ސާފުކޮށް އެނގޭ. މީ ކެމްބޯޑިއާގެ ދަނޑުވެރީންގެ އާސާރީ ގޮތަށް ހަދާފަވާ ގެ. މީގެ ބައްލަވާލައްވާއިރުގަ ތިރީގަ މިހިރަ ފެންނަނީ، މިތަންތާގަ މިހިރަ ފެންނަނީ ތަނބުތަކެއް ޖަހާފަ، މިބައި މި އޮންނަނީ ހުސްކޮށް ބާއްވާފަ، މަތި މި ހުންނަނީ ލަކުޑިން ހަދާފަ. ދެން ދިރިއުޅުމުގެ ބައި މި އޮންނަނީ މައްޗަށް ހަމަޖެހިފަ. ކުރިމަތީގަ އެބައި ފެންޑާއެއް ވެސް ލާފަ. ތިރީގަ އާންމު ގޮތެއްގަ މި ހުންނަނީ މީހުން ދުއްވަން ގެންގުޅޭ ބައިސްކަލާ އަދި ބައެއް ހާލަތެއްގަ ވިއްޔާ ގެންގުޅޭ ޖަނަވާރުވެސް ބައިތިއްބާ ހުރޭ. އަދި އެނޫން ގޮތެއްގަ ވިއްޔާ ކުޑަކުދިން ދުވާލު ގަޑީގަ ނިންދަވާލަން ބާއްވަން އުނދޯލި ކަހަލަ އެއްޗެތި ހަދާފަ ހުރޭ. ފަތުރުވެރިކަމާ ބެހޭ ބައެއް ތަޖުރިބާކާރުން ބުނާ ގޮތުގަ ތާ ޕްރޮމް ޓެމްޕަލް ކިޔާ މި ފައްޅިއަކީ އެންމެ ގިނަ އަދަދަކަށް މީހުން ޒިޔާރަތްކުރާ ފައްޅި. އެއް ސަބަބަކީ މީ ވަރަށް ހިޔަލުގަ ހެދިފައިވާ ފައްޅިއަކަށްވުން. އަނެއް ސަބަބަކީ މި ފައްޅިއަކީ އަދިވެސް ޔޫރަޕްގެ އިސްތިޢުމާރުގެ ދަށުގަ މި ގައުމު އޮތް ދުވަސްވަރު ޔޫރަޕިއަން މީހުންނަށް މި ގައުމުން ފުރަތަމަ ފައްޅިތައް ވަޅުލެވިފައި ވަނިކޮށް ފެނުނުއިރުގަ ހުރި ގޮތަށް ހުރި ފައްޅިއަކަށް ވާތީވެ. މިތާގަ ޤުދުރަތީ ބާރު އިންސާނުންގެ މަސައްކަތުގެ ތެރެއަށް ފޯރާ މިންވަރު ފެންނަ މިހިރަ ފެންނަނީ މިތާގަ ހުރި ޒަމާންވީ ގަސްގަހުގެ މޫތަކާ އިމާރާތާ ލާމެހިފައިވާ ލާމެހުމުން. މީ 500 އަހަރު ވެފަވާ ގަހެއް. މި ގަހުގެ މޫތައް މިތާ މިހިރަ ފެންނަނީ. މި ސަރަހައްދުގަ ހެދިފައިވާ ގަސްގަހަކީ އެތައް ސަތޭކަ އަހަރެއް ވެފައިވާ ގަސްގަސްކަން ރަނގަޅަށް އެނގެން އެބަހުރި. ގަސްގަހުގެ މޫތައް ވަނީ މިހާރު އިމާރާތްތަކުގެ އެތެރެއަށް ވަދެ ލާމެހި އެކަތި އަނެކައްޗާ ނުލާ ނުހުންނާނެ ދަރަޖައަށް ގޮސްފަ. މި އިމާރާތްތައް ކުރެވިފަ ވަނީ ވަރަށް ކުރީ ޒަމާނެއްކަމުގަ ވާހިނދުގަ، މިފަދަ ބާ އިމާރާތްތަކެއްގެ އެހާ އެތެރޭގަ ފަލަ މޫތަކެއް ދެމިފަ ހުންނަ ހުރުމަކީ މިދަންނަވާ ހެކިތައް ދޭހަކޮށްދޭ ސަބަބު. މިހާރު މި ގަސްތައް ހެދިފައިވާ ސަރަހައްދު ހިމާޔަތް ކުރުމަށްޓަކާ ޔުނެސްކޯގެ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. އަޅުގަނޑުގެ ފުރަގަހުން ތި ފެނިވަޑައިގަންނަވަނީ އަންކޯ ވަޓް، މަޝްހޫރު، ވަރަށް މަޝްހޫރު ފައްޅިއެއް އެއީ. މި ފައްޅި ދޮށަށް މިހާރު މި އިރުއޮއްސޭ ވަގުތުގަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިތަނަށް ޒިޔާރަތްކޮށްފައި އޮތް. އެ ބޭނުމަކީ މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކު މި ފައްޅީގެ މައްޗަށް އިރުއޮއްސޭ މަންޒަރު ބެލުމަށްޓަކާ. މި ސަރަހައްދަކީ ކެމްބޯޑިއާއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރީންގެ ގިނަ ބަޔަކު އާދަކޮށް އަންނަ ސަރަހައްދަކަށް ވާތީވެ، މިތާގެ ވަށާގެން ފަތުރުވެރީންނަށް ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ނުވަތަ ފަތުރުވެރީންނާއެކު ވިޔަފާރީގެ މުއާމަލާތު ހިންގުމަށްޓަކާ ތަފާތު ފިހާރަތަކާ ތަންތަން ހެދިފާ އެބަހުރި. މީ ސިމް ރީޕްގަ ހުރި ސިލްކް ފެކްޓަރީއެއް. މިތަނުގަ ސިލްކްގެ ތަފާތު ބާވަތްތަކުގެ އުފެއްދުންތައް އަދި ސިލްކް އުފެއްދުމުގެ ތަނެއް މީ. ފަށުއްވަކީ ކޮކާލެއް ބިސްއެޅީމާ، އެ ކޮކާލުގެ ބިހުގެ ތެރޭގަ އޮންނަ ކޮކާ ފަނި ކޮކާލަކަށް ވުމަށްޓަކާ ހިނގާ ކަންތައްތަކުގެ ތެރޭގަ އުފެދޭ އެއްޗެއް. މި ފަނިތައް ވަކި ވައްތަރެއްގެ ފަތެއް ކާގެން 19 ދުވަހަށްފަހު ދެން ކުލަ ބަދަލުވަނީ. ކުލަ ބަދަލުވެފަ އެ ފަނި އޮތުމަށްޓަކާ މިބާވަތުގެ ކުދިކުދި ގޮށި ހެދެނީ. އެ ގޮށީގެ ވަށާގެން ފުރާފާވާ ވަލަށް މި ކިޔަނީ ފަށުއި. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ކޮކާ ފަނީގެ ގޮށިތަކުން މިދެންނެވި ރޮދިފަށް ނުވަތަ ވާފަށް ވަކިކުރާތަން. ވަކިކުރުމަށް ފަހުގަ އެ ރޮދިތައް މިހާރު ފޮޅުމަށްޓަކާ އެ މަސައްކަތް ކުރަމުން ގެންދަނީ. މިތަނުން ތައްޔާރު ކުރެވޭ ރޮދީގާ ތަފާތު ކުލަޖެއްސުމުގެ މަސައްކަތްވެސް މިތަނުގަ އެބަ ހިނގާ. އެކަންތައް ކުރެވެނީ ޤުދުރަތީ ވަސީލަތްތައް ބޭނުންކޮށްގެން، އެއީ ގަސްގަހުގެ ތޮށިން ނެރެވޭ ކުލަ ބޭނުންކޮށްގެން. މިހާރު މީ ވިޔުމުގެ މަސައްކަތް ހިނގަނީ. މިތަނުގަ ޒާތްޒާތުގެ ޕެޓަނަށް ނުވަތަ ޒާތްޒާތުގެ ނަމޫނާއަށް ވިޔުމުގެ ކަންތައް ކުރަމުން ގެންދެވޭ. މިތަނުގަ އެއްބައި މަސައްކަތް ކުރަނީ އަތުން، އަނެއްބައި މަސައްކަތް ކުރަމުން ގެންދަނީ މެޝިނުން. އަދި މިތާގަ ބޭނުންކުރާ މެޝިންތަކަކީ މި ތަނުގަ ހަދާފާ ހުރި ތައްޔާރީ ވަގުތީ މެޝިން. މިތަނުގަ ވިޔާ ފޮތި ބޭނުންކޮށްގެން ޒާތްޒާތުގެ އަންނައުނު އެބަ ތައްޔާރު ކުރޭ. ވަރަށް ރީތި ޒާތްޒާތުގެ ކުލަތަކާ އަދި އެކި އެކި ޕެޓަނަށް ކަނޑާފާވާ ތަކެތި ވިއްކަން އެބަހުރޭ. މިއީ އަންކޯގަ ހަދާފަހުރި އަތްތެރި މަސައްކަތް ކުރާ ތަނެއް. މިތަނު އެކި ބާވަތުގެ މަސައްކަތް އެބަ ކުރޭ. އޭގެ ތެރޭގަ ލަކުޑީގެ މަސައްކަތް، އަދި އޭގެ އިތުރުން ހިލާގެ ބާވަތްތައް ކަނޑާނެގުން ފަދަ ކަންތައްތައް، ޖުވެލަރީ ހެދުން، ކުރެހުންތެރިންގެ މަސައްކަތް، މިހެން ގޮސް ވަރަށް ތަފާތު މަސައްކަތް އެބަ ދައްކާ. އަދި މިތަނުގަ އެ މަސައްކަތްތައް ދަސްކޮށްދިނުމުގެ ކަންތައް ވެސް އެބަ ހިނގާ. މިތަން ފެށިފަ ވަނީ 90ގެ އަހަރުތަކުގެ ތެރޭގަ ޔޫރަޕިއަން ޔޫނިއަންގެ އެހީގަ. އެހެނަސް މިހާރު މިތަނަކީ މިތަނަށް ލިބޭ އެއްޗަކުން ތަން ހިންގާ ތަނެއް. މީ ކެމްބޯޑިއާގެ ސަގާފީ އަވަށް ކިޔާ ތަން. މިތަނުން ދައްކާދެނީ ކެމްބޯޑިއާގެ އެކި ހިސާބުގަ މީހުން ދިރިއުޅޭ ގޮތް، އަދި އެމީހުންގެ ދިރިއުޅުމުގަ ގެދޮރު ބިނާކޮށްފަ ހުރި ގޮތް. މިތަނުގެ އެތެރޭގަ ތަފާތު ޒާތްޒާތުގެ ޕްރޮގްރާމްތައް ރޭވިފަ އެބަހުރި. އެ ޕްރޮގްރާމްތަކުގަ މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ތަމްސީލުގެ ގޮތުގަޔާ އަދި އެނޫން ގޮތްގޮތުގަ ވެސް ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ދައްކުވައިދޭ. އަޅުގަނޑުގެ ވަށައިގެން ފެންނަ މިއޮތް ފެންނަނީ ފެންގަނޑު މަތީގަ ހަދާފަ އޮތް އަވަށެއްގެ ގޮތުގަ. މި އަވަށުގެ ގެތައް މި ފެންނަނީ ފެނުގެ މަތީގަ ތަނބު ޖަހާފަ، އެ ތަނބުގެ މަތީގަ ބިނާކޮށްފަ. މިތަނުން ތި ފެނިވަޑައިގަންނަވަނީ ޗާމް ވިލެޖް ނަމަކަށް ކިޔާ ހިސާބުގަ އޮންނަ އަވަށްތަކުގެ ނަމޫނާއެއް. މީގެ ބޭނުމަކީ މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ކެމްބޯޑިއާގެ އެކި ހިސާބުގަ ދިރިއުޅޭ މީހުން، އެމީހުން ދިރިއުޅޭ ގޮތް މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ދައްކާލުމަށްޓަކާ. އަޅުގަނޑު ކުރިމަތީގަ މިހިރަ ފެންނަނީ ލޯޓަސް ގަސްގަސް. ލޯޓަސްއަކީ ބުޑިސްޓް ދީނުގެ ވަރަށް ޚާއްޞަ އެއްޗެއް. ލޯޓަސް މާ އެއީ އަޅުކަން ކުރާއިރުގަ ފައްޅިއަށް ގެންދާ އެއްޗެއް. އަދި މި ފަތަކީ އަޅުގަނޑު ކުރިންވެސް އިޝާރާތްކޮށްފަ ހުންނާނެ ފަދައިން ކައްކާއިރުގަ ކާ އެއްޗެތީގެ ބޭރުން އޮޅާލާފަ ބާއްވަން ބޭނުންވާ އެއްޗެއް. މުލަކީ ވެސް ވަރަށް ބޭނުންތެރި އެއްޗެއް ކަމުގަ ވަނީ. މި ސަރަހައްދަކީ ފުދޭވަރުގެ ބޮޑު ސަރަހައްދަކަށް ވީހިނދުގަ މިތަން ބަލާލުމަށްޓަކާ އެންމެ ފަސޭހަ ގޮތަކީ ބެޓްރީ ކާރެއްގަ ނުވަތަ ބެޓްރީ ވެހިކަލެއްގަ ދަތުރުކުރުން. މިގޮތަށް ދަތުރުކޮށްފާ ދާއިރުގަ ކެމްބޯޑިއާގެ އެކި އެކި ސަރަހައްދަށް ނިސްބަތްވާ ގޮތަށް މިތަނުން ނަމޫނާ ދައްކާލުމަށްޓަކާ ހަދާފާވާ ކުދިކުދި އަވަށްތަކެއްގެ ތެރެއިން މި ދެވެނީ. ކެމްބޯޑިއާގެ އެއް ސަރަހައްދެއްގަ މީހުން ދިރިއުޅެނީ ފެންގަނޑުގެ މަތީގަ ކޮށްފަ ހުންނަ ގެދޮރުގެ. މިހާރު މި ފެންނަނީ ތާރީޚީ އެކި އެކި ޞަފްޙާތައް ދައްކާލުމަށްޓަކާ ތައްޔާރުކޮށްފާވާ މައުރަޒެއް. މި މައުރަޒުގެ ތެރޭގަ ޤަދީމީ އެއްޗެތި ބަލާލުމަށްޓަކާ އަތުރާފަ އެބަހުރި. މީ އަޕްސަރާ ޑާންސަރެއް. މީ އިހުޒަމާނުގަ އެކި އެކި އަވަށްއަވަށުގަ މީހުން ދިރިއުޅުނު ގޮތް، އަދި މަސައްކަތް ކުރަމުން ގެންދިޔަ ގޮތް، ހަނގުރާމަވެސް ކުރަމުން ގެންދިޔަ ގޮތް، އަދި ލިޔެކިޔުމުގެ ޢަމަލުތައްވެސް ހިނގަމުން ދިޔަ ގޮތް، ރަސްކަން ހިނގަމުން ދިޔަ ގޮތް، އަދި އަޅުކަމުގެ ކަންތައްތައް ހިނގަމުން ދިޔަ ގޮތް، މިއުޒިކީ ކަންތައްތައް ހިނގަމުން ދިޔަ ގޮތް. އިހު ޒަމާނުގަ މިގައުމުގެ އެކި ސަރަހައްދުގަ މީހުން ދިރިއުޅުނު ގޮތް ވަރަށް ރަނގަޅަށް މިތަނުން ދައްކުވާދޭ.